준비 4시간 반 만에 처음으로 판다를 볼 수 있을 것 같습니다.羊，我唱羊去了。啊，对，就是杂物。哪有姐这两个可是那好？什么？没有，这杂物去啊。呀，再看一下。来。 얘도 푸바오 닮았다. 잘 자네. 저기 구멍이 판다가 왔다 갔다 하는 곳으로 보이네요. 여기도 크다. 2명이겠지? 답이 없습니다. 엄청 막히네요. 那边有位置，那边那么宽的位置都不过去。你要在这边呢，每个人都要在这边拍呀。这个，这边看。 푸바오 생일 축하해. 한국 이모 삼촌들이 전해달래. 푸덕이 조카들까지. 와, 와,
푸바오 안녕. 아니 저는 선수핑기지에 직접 가서 푸바오를 보고 판단하라고 하고 푸바오 잘 지낸다는 사람들한테 꼭 드리고 싶은 말씀이 있는 게 그 사람들은 다 천리안이나 몽골 사람인가 봅니다. 시력이 그렇게 좋나? 지금 화면 보이시죠? 이거는 푸바오를 하나도 확대하지 않았을 때 그대로 크기를 그대로 보여드리는 거거든요. 제가 미친놈도 아니고 이걸 축소하진 않았을 거 아닙니까? 16대 9 비율이니까. 아 그리고 사기를 칠 수도 없는 게 오른쪽에 쉘터 크기를 보면 제가 사기를 전혀 안 쳤다는 사실을 알 수가 있어요. 이게 진짜 인간이 바라보는 눈의 크기거든요. 확대를 안 하잖아요? 푸바오 눈, 코, 입도 제대로 안 보입니다. 자 오른쪽은 하나도 확대하지 않은 샤오홍슈 9대 16 비율의 이 영상인데요. 푸바오가 잘 보이잖아요. 엄청나게 확대한 겁니다 이거. 그리고 제가 앞에 영상들을 하나도 빠짐없이 꼼꼼히 다 보시라고 말씀드렸던 이유가 원래 크기가 그렇게 보이고요. 그리고 털 자체도 자세히도 안 보이고 눌린 것도 잘 안 보입니다. 한마디로 푸바오 상태를 정확하게 알 수 있는 거는 현장에서 찍은 영상만으로 되는 것도 아니고 현장에서 확대해서 찍은 영상을 보는 것만으로 되는 것도 아니고 현장에서 확대해서 찍은 영상을 보고 이전의 푸바오 모습과 비교를 해가지고 어떤 게 달라졌는지를 면밀히 살펴봐야 그 변화를 알 수 있는 겁니다. 한마디로 현장에 있어야만이 팩트가 아니고 관심이 있어야 더 팩트가 잘 보이게 되는 겁니다. 물론 그 과정에서 확대 해석이 될 수도 있고 오류가 있을 수도 있고 가끔은 잘못될 수도 있겠죠. 그래서 저는 최대한 중립적으로 보려고 노력을 많이 하고 그래서 이쪽 저쪽에서 다 욕을 먹는 편이긴 합니다. 저는 현장에서 공신력을 삼으려는 사람들에게 반문을 하고 싶어요. 과연 당신들은 관광 목적이나 유튜버로서 돈을 벌려는 의도가 전혀 아닌 푸바오에 대한 안타까운 마음에 푸바오의 복리 후생을 위해서 진심을 다해서 선수핑기지에 4번이나 가본 적이 있습니까? 푸바오가 비공개 구역에 있어서 뻔히 푸바오를 못 볼 걸 알면서도 청두에 가서 2시간 40분을 다시 타고 또 가서 판다기지에 들어가지 못하고 입구에서 발만 동동 구르면서 눈물을 흘려보신 적이 있으신가요? 214번이나 전후 영상을 비교하면서 푸바오 상태를 자세히 체크하고 분석해 보신 적이 있으십니까? 중국과의 그 어떤 이해관계도 없으면서 중국의 눈치를 보지 않고 소신 발언을 해보신 적이나 있으십니까? 저는 청두에 다시 가더라도 영구정지를 당하더라도 체포를 당하더라도 저한테 지랄을 하더라도 저는 절대로 중국 눈치 따위를 안 봅니다. 왜냐? 가여운 생명에 대한 연민과 그 가여운 생명이 가족과 떨어진 거를 다시 가족과 만나게 해줄 수 있다면 인간 대 동물로서가 아닌 생명체와 생명체로서의 존중의 마인드가 있다고 하면 저는 중국 눈치나 보면서 자기 이해관계를 따지는 당신들과 달리 저는 그 어떤 것도 무서울 것이 없습니다. 저는 독립투사도 아니고 애국지사도 아닙니다. 단지 푸바오를 좋아하는 일개 팬일 뿐이고 병실에서 때로는 집에서 때로는 몸이 불편하시면서까지 푸바오 하나만 빛으로 바라보며 사시는 분들에 대한 그 애절한 마음에 진정성을 다해서 푸바오를 위해서 팬으로서 활동하는 것 뿐입니다. 214번의 푸바오 중국 판다기지 소식을 위해서 수백 개 아니 수천 개의 영상을 봤을 제 앞에서 선수핑기지에 4번이나 갔고 그 용태와 그 상태를 너무도 명확하게 알고 자세히 그것만 쳐다보다 온 사람 앞에서 마치 앞에 영상들을 보신 것처럼 판다의 평온한 모습을 두고 푸바오가 그냥 먹는 거 잘 먹고 앉아있는 것 같으니까 그동안 잘 지냈었네? 내가 너무 오바했었나? 그니까 직접 가서 봐야 이런 말이 나오는구나 라고 일반화한 다음에 저에게 푸바오 잘 지내니까 앞으로 이런 거 안 했으면 좋겠다고 훈계질을 하는 거는 약간 넘어선 게 아닌가 싶네요. 저는 이런 표현 정말 싫어합니다만 저만큼 보고 얘기를 했다고 하면 이게 말이라도 통할 텐데 고작 선수핑 한 번 가서 며칠간 판다의 평온한 모습을 본 사람이 저한테 모든 걸 안다는 듯이 얘기한다거나 얼마 전에 미국 디스커버리 채널에 나온 휘샹사육사 관련된 얘기가 나온 그 영상에 나온 그 두 분들처럼 한 분은 중국인 여자친구가 있고 한 분은 중국에서 내내 일하면서 계시다가 지금 한국에 들어오신 그분들처럼 그분들의 개인 사정상 중국과의 관계를 계속 우호적으로 유지하는 상황이거나 중국에서 다년간 살면서 중국에 정들어서 중국 사람들을 좋게 보는 시선이 강한 입장에서 하는 그분들의 말이 무조건 진실인 양 호도되지 않았으면 좋겠습니다. 물론 제 말은 무조건 맞고 그분들의 말씀은 무조건 틀리다는 말은 절대로 아닙니다. 저 역시 중국을 11번이나 갔던 입장에서 중국 사람들은 대부분 선하고 좋으신 거 다 알거든요. 저도 선수핑기지의 중국 사육사님들이 대부분 선하시고 좋다는 것은 저도 잘 알고 있습니다. 왜냐하면 중국에도 역시 시에칭양 사육사처럼 좋은 사육사들이 많이 있거든요. 하지만 그렇다고 해서 선수핑기지가 문제점이 없는 것은 절대로 아닙니다. 지금 제가 보기에도 많이 좋은 흐름으로 바뀌었고 많이 개선되어서 칭찬드리고 싶고
감사드리고 싶은 부분들이 많긴 합니다만 당초에 저들은 자신들이 잘못한 것을 피드백하고 인정하려는 그 습성 자체가 없는 것 같습니다. 정치체제가 너무 폐쇄적이고 그래서 그런 건가요? 물론 그 미국 디스커버리 방송은 미국 방송이기는 하지만 영상자료는 분명히 중국에서 줬을 거거든요. 물론 다큐에서 본인들의 단점을 내세울 수는 없겠죠. 열심히 하고 있다 잘하고 있다를 내세우는 건 맞는데, 그리고 시장사역사가 전담사역사에서 시장 중심으로 나온 것도 다 이해는 하겠는데 왜 시혜청양이랑 왕사역사가 빠졌냐 이겁니다. 그리고 뭐 푸바오를 위해서 다이어트를 시켰다고요? 그게 말입니까 막걸리입니까? 그냥 대나무가 딸려가지고 못 줬다고 하십시오 그냥. 그리고 푸바오가 꼴보기 싫어가지고 대나무를 덜 줬다고 하시고요. 만약 그 부분이 본인들에게 불리하다는 판단이 들면은 그 부분 내용 아예 언급을 말던가. 또 도둑이 재발절이었나 무슨 전신경련을 또 언급은 했던데, 워릉 중화 자이언트 판다원 여러분, 푸바오가 4년 동안 전신경련으로 그렇게 떨면서 에버랜드에서 개떨듯이 떤 적이 있었습니까? 원래 인간사에서 어떤 일이 벌어지면 그 어떤 일을 전담하는 사람이 책임을 진다고, 그때 당시 푸바오 전담사역사는 시장사역사 아니었습니까? 그럼 책임지고 물러나야 되는 거 아닐까요? 그런데 그 미국 디스커버리 영상을 보냈을 그 중국에서 보낸 영상 내용에는 왜 시장사역사가 고생한 내용과 애쓰고 있다는 내용만 나옵니까? 워릉 중화 자이언트 판다원 여러분, 앞으로 본인들의 잘못을 피드백하고 고칠 생각을 해야 됩니다. 이번처럼 그렇게 시장을 찬양하는 영상을 미국 디스커버리 채널에 영상으로 보내게 되면 그거야말로 이번에 한중 관계가 우호적으로 바뀌었고 시진핑 국가주석님과 이재명 대통령님의 그런 에이펙 회담에서 보여줬던 그런 모든 우호적인 모습들에 먹칠을 하는 행동이 될 겁니다. 한국 팬덤 또는 중국 이부들까지도 시장사역사를 그렇게 싫어하고 시혜청양사역사를 그렇게 좋아하는데 끝끝내 시장사역사를 안 치려고 그런 시장 찬양 일색인 영상의 내용을 미국 디스커버리 채널에 영상 자료로 보낸 당신들을 보면서 되게 한심하다는 생각을 많이 해봤습니다. 여러분 눈에는 한국 푸더기분들과 제가 바보로 보이나 보죠? 제가 이번 기회에 시진핑 국가주석님께 푸바오가 전신경련으로 덜덜덜 떤 내용을 반드시 전달되게끔 노력을 해봐야 될 것 같습니다. 그게 무서우시면 푸바오한테 제발 좀 잘하세요. 중화엔 꼬리TV님이랑 낭만신디님을 인지할 정도라고 하면 푸바오 중국 갔을 때 초창기 때 가장 컸던 채널은 유일하게 제가 2만 넘는 채널이었는데 왜 제 채널은 인터뷰를 안 따셨나요? 중국에 비판적이어서? 이건 좀 웃겼습니다. 여러분 스스로 자백을 해버리셨네요. 제 채널을 알고 있다고. 그리고 워릉 중화 자이언트 판다원 여러분, 푸바오 당뇨병 신경 쓰는 건 좋은데 사과 좀 주세요. 사과 좀. 여러분 주저리 무슨 말을 했는지 모르겠는데요. 그냥 순간 빡쳐가지고 영상을 만들긴 했는데 제가 5기로라도 푸바오를 한국에 반드시 들어앉혀서 아이바오 곁에 가게 할 테니까 그냥 기다리고 계시면 됩니다. 영상 이만 마치겠습니다. 이상 두해지였습니다. 시청해주셔서 감사드립니다.